พี่น้อง ข้อยไปเห็นข้อคิดดีๆ จากเล็กธนกิจ พระเอกหมอลำใจเกินร้อย บอยศิริชัย เล็กธนกิจ ลาวช่วงนี้ปิดวงพักวงนี่นะ ลาวไปเฮ็ดหยังวะติ ลาวไปเปิดร้านขายตำบักหุ่งพี่น้องเอ๋ย คนก็ถามว่าเป็นหยังคือมาเปิดร้านขายตำบักหุ่ง เป็นหยังเป็นฮอดพระเอกนะ มาเฮ็ดร้านตำพระเอกนะพี่น้องเอ๋ย ลาวบอกว่า ช่วงปิดวง ช่วงพักวงเนี่ย มัน 4 เดือนเลยนะ เราไม่ได้ทำมาหากินเนี่ย 4 เดือน เราต้องมีอาชีพ เราต้องมีรายได้ เพราะว่าเราใช้ทุกวัน ว่าซั่นว่านั่นนะ ลาวเคยเกิดประสบการณ์นี่ตอนเป็นโควิด ตอนนั้นลาวเป็นนักดนตรี ช่วงโควิดนั่นบ่ได้ไปเฮ็ดการเฮ็ดงานหยังเลยเด้ บ่มีอาชีพ บัดนี้มันสิไปรอดติพี่น้องเอ๋ย ลาวก็เลยว่าต้องมีอาชีพสำรองไว้ ต้องมีแนวเฮ็ดสำรองไว้ การเป็นโควิดช่วงนั้นมันเป็นบทเรียนสำหรับลาว พะนะว่า บัดนี้ช่วงพักวงนี่มันก็หยุด บ่ได้เฮ็ดงานคือกัน บ่มีรายได้คือกัน 4 เดือน ลาวก็เลยมาเฮ็ดร้านตำพระเอก ว่าซั่นว่านะ เฮ็ดเองเบิดซุอย่าง เตรียมของ ซื้อของ ทำอะไรทำไมทำเองเบิด พี่น้องเอ๋ย แต่ต้นจนจบ สุดยอดเด้อ ลาวบอกว่าร้านตำพระเอกลาวเนี่ย คันมาพ้อก็แสดงว่าพ้อ มาบ่พ้อก็แสดงว่าบ่พ้อ ลาวเป็นผู้เว้าไป เว้าไปลักษณะเว้าธรรมดาธรรมดาของลาวเนาะ เอ๊ะ ก็บ่รู้ว่าลาวเว้าเพื่อตลกหรือบ่ตลก แต่หน้าตาลาวนี่สิเรียบๆ เด้ คันว่าสิเว้าให้ตลก หน้าตาลาวเรียบๆ บ่มีการเปลี่ยนสีหน้า เปลี่ยนแอคชั่นอะไรตามมาเลย คันมาพ้อก็แสดงว่าได้เห็น คันบ่เห็นก็แสดงว่าบ่อยู่ ลาวก็สิเว้าหน้าตาเรียบๆ แต่เป็นผู้น่ารักเนาะ หน้านี่ใสๆ พี่น้องเอ๋ย ยิ้มนี่ก็สุดยอด ยิ้มหวานๆ ตานี่อันหยีๆ แหน่จักหน่อย คือจั่งลูกกิ๊กนี่พี่น้องเอ๋ย พระเอกแห่งหมอลำใจเกินร้อย พักวงต้อง 4 เดือนพู้นเนาะ กว่าสิได้เปิดวงก็ โอ้ย รายได้ก็บ่มีเนาะ จักสิเอารายได้รายดีมาจั่งใด ลาวก็เลยว่ามาเฮ็ดเป็นอาชีพเสริมนี่ล่ะ ปีนี้เปิด ปีหน้าก็บ่รู้ว่ายังสิได้เปิดอีกบ่ หน้าตาก็เรียบๆ อีกแล้ว เอ๊ะ ตกลงปีหน้าอีกเปิดอีกบ่ ก็ต้องมาติดตามตอนต่อไป แต่ว่าตอนที่ไลฟ์สดสตรีมมิ่งวันที่ 8 สิงหา ลาวบ่ได้ไป ของหมอลำใจเกินร้อยนั่นน่ะ คนก็ถามหาว่าเล็กธนกิจคือบ่ได้ไป ลาวบอกว่าวันที่ 22 สิไปอยู่เด้อ EP 2 นะ EP 2 วันที่ 22 นะ เล็กธนกิจ เจอกันได้ที่บ้านพักหมอลำใจเกินร้อย พระเอกอีกคุณภาพอีกหนึ่งคน พี่น้องเอ๋ย คู่จิ้นเพิ่น คู่หูดูโอเพิ่นนั่น เบนซ์ ศุภชัย บ่อยู่แล้ว เบนซ์น่ะ ไปจ้อยไปว้อยๆ บ่เอิ้นสั่ง แม่นเข้าใบสั่งนำเอิ้นเขาบ่คืน ไปใช้ชีวิตสโลว์ไลฟ์พุ้น ผู้บ่าวบ้านโคก พี่น้องเอ๋ย บัดนี้ก็เหลือแต่เล็กธนกิจล่ะเนาะ ว่ามาเป็นหมู่กันอย่างดีล่ะ ไปจ้อย ปล่อยให้เล็กธนกิจเป็นกำพร้าอยู่หมอลำใจเกินร้อยผู้เดียว บัดนี้เนี่ย เอาสู้ๆ เด้อ บักหล่า เป็นกำลังใจให้ เป็นข้อคิดที่ดีๆ พักวงเฮาก็บ่ได้อยู่ซื่อๆ เด้ เฮาหาอยู่หากิน เฮ็ดร้านส้มตำพระเอก ตำพระเอก เป็นกำลังใจให้ เสียเงินคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ